బాగున్నారు అందరూ, ఎలా ఉన్నారు? మేము అందరం ఏం చేస్తున్నాము అంటే కరీంనగర్ నుండి మా అన్నయ్య వాళ్ళు వచ్చారు, వాళ్ళ ఫ్రెండ్స్ అందరం కలిసి ఒక చాలా బిగ్గెస్ట్ ప్లేస్ ఒకసారి ఎక్స్పెక్ట్ చేయండి మీరు కూడా. సరే ఏం చేస్తారులే నేను చెప్తున్నా. ఏంటి కుంటాల వాటర్ ఫాల్స్ ఆదిలాబాద్లో ఉంది, వెళ్తున్నామండి. అక్కడికి వెళ్ళిన తర్వాత మీకు మొత్తం వీడియో చూపిస్తాను. ఓకే బాయ్ బాయ్. అంటే తిరిగినైనా ఎటు వెళ్తున్నావు? ఎటు వెళ్తున్నావు? ఎక్కడికి వెళ్తున్నాను? ఏముంటది అక్కడ? ఏం చేస్తావు అక్కడ? వండుకుంటావా? చికెన్ మసాలా, మటన్, చికెన్. టిఫిన్ చేస్తుంది, వేడి వేడిగా హాట్ హాట్ చాలా బాగుందండి. ప్లేస్కి వచ్చేసామండి. పిల్లలు ఇక్కడ ఏం చేస్తున్నారంటే ఉయ్యాలలు ఊగుతున్నారు, చాలా బాగున్నాయి ఇక్కడ. ఓకే ఇక్కడ కొన్ని ఇదేవండి మనం వచ్చినవే. ఇక్కడ షాప్స్ డిఫరెంట్ చిన్నపిల్లలు ఊగడానికి ఉయ్యాలలు, పెద్దవాళ్ళు కూర్చోవడానికి ఉయ్యాలలు కూడా ఉన్నాయి. షాప్స్ ఉన్నాయి చిన్న చిన్నగా. మనం వాటర్ ఫాల్స్కి వెళ్ళినప్పుడు చిన్న చిన్న స్నాక్స్ ఏమన్నా తీసుకెళ్ళొచ్చు ఇక్కడ నుండి. అక్కడికి వెళ్ళినాము అంటే అక్కడ ఏం దొరకవు. చూసారా గబ్బర్ సింగ్ ఫ్యామిలీ డాబా అండి, చాలా వెరైటీస్ ఉన్నాయి చూడండి. ఇక్కడ చికెన్ రైస్, చికెన్ బిర్యానీ కూడా మనకి ప్రిపేర్ చేసి ఇస్తారంట. ఓకే చూసారా అండి, మా వదిన కూర్చుంది ఉయ్యాల లాంటి మంచంలో. షీఈ్ ఎంజాయింగ్ లాట్. మా ఫ్రెండ్ కూడా కూర్చుంది. రైట్, అక్కడ పార్కింగ్ చేస్తున్నారండి మా వాళ్ళు. ఇక్కడ పార్కింగ్ చేసుకొని పైకి వెళ్ళాలి. ఇక్కడ వెళ్ళిన తర్వాత వాటర్ ఫాల్ సౌండ్స్ వినొస్తున్నాయి. చాలా బాగుంది లొకేషన్ అయితే, నైస్ లొకేషన్. పిల్లలు ఇంకా ఊగుతూనే ఉన్నారు. త్రినైనా సే హాయ్. నైస్ కిడ్స్ లాట్స్ ఎంజాయింగ్. రైట్, వ్యూ పాయింట్ అండి ఇది, చాలా బాగుంది చూస్తున్నారు కదా. ఎక్కడో దూరంగా వెళ్ళే ప్రదేశాల కంటే మన తెలంగాణలో, మన ఆదిలాబాద్లో ఎంత మంచి ప్రదేశం ఉందండి. చూడండి ఎంత బాగుంది, నైస్. సో మనం కూడా ఇలాంటివి ఎంకరేజ్ చేయాలండి. నైస్, ఎంత బాగుంది చూసానండి. ఓకే అండి, మా అన్నయ్య చెప్తాడు తన ఫీలింగ్ ఎలా ఉందో. ఎలా ఉందని చెప్పండి మా వదిన గారు. సూపర్ ఉన్నది. మా చిన్ని నిషాలు చెప్తాడు ఇప్పుడు ఎలా ఉందో. చాలా
చాలా సెక్యూరిటీ ఉందండి. సెకండ్ గేట్ ఇది. ఆల్మోస్ట్ ఫస్ట్ గేట్ మీరు చూసారు కదా, సెకండ్ గేట్ కూడా ఉంది. ఇక్కడ లాక్ తీస్తలేరు, సైడ్ నుంచి పోకుండా కూడా ఇక్కడ లాక్ చేశారు. జస్ట్ ఒక్కరు వెళ్ళేలాగా మాత్రమే ఇక్కడ ఉంచారు. చికెన్ ఒక దాన్ని వేసిరా. చెప్పు ఇదేంటిది? ఏంటో చెప్పండి. ఎక్కడ రొయ్య? ఎక్కడ కుంటాల కుంటాల రొయ్య? కుంటాల రొయ్య. ఒక్కొక్కటి పావులు పావులు. వేడి వేడిగా ఫిష్ అన్ని అంటే అన్ని వాళ్ళకి కావద్దా మరి? రమేష్ సార్ ఏం తింటారు? ప్రాన్స్ అండి. ప్రాన్స్ సార్? ప్రాన్స్ తినడం వల్ల బిజీ ఉన్నాడు. చూపించండి. లేదు ఫస్ట్ ఇవ్వాలి. కొంచెం అట్లా లైట్ పెట్టి మీరు గుమ్ముతారు. అన్నం కాదు కాదు అయ్యో నేను తీసేసుకున్నా అంటే అది ఇలా మంచి డిస్ట్రిబ్యూషన్ నాకెక్కువ అనుకున్నా. అది కూడా ఇంకా వేరే ఇస్తారు, ఇంకా పుస్తకాలు ఇస్తారు. అద్దు నాకు ఇంకా వెళ్ళేవా అనే ప్లేట్స్. ఏది మొక్కైనా మనం పంచుకున్నాడు కదా. సురేష్ అన్న రోలేదు. రోకల్ లాంచడు.